హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి మనకి ఇక్కడ మివి కంపెనీకి సంబంధించిన సౌండ్ బార్ ఒకటి చూస్తున్నారు కదా మీరు. మనం దీని రిపేర్ గురించి అయితే చూద్దాం ఫ్రెండ్స్, ప్రాక్టికల్గా. ఓకేనా? అయితే మనకి దీంట్లో ఫాల్ట్ ఏంటి అనేది నేను మీరు ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. మనకి ఇది ఆన్ చేసినప్పుడు ఆన్ అవుతుంది, అదేవిధంగా సాంగ్ ప్లే చేసినప్పుడు బేస్ అవుట్పుట్ అయితే వస్తుంది, బట్ మనకి వాయిస్ అనేది రావట్లేదు. మరి ఎందుకు, దానికి రీజన్స్ ఏంటి అనేది ఫైండ్ అవుట్ చేసి రిపేర్ చేసే ప్రయత్నం అయితే చేద్దాం ఈ వీడియోలో. ఓకేనా? సో ఒకసారి నేను ఇక్కడ ఆన్ చేసి చూపిస్తాను చూడండి. మనకి దీనికి సంబంధించిన పవర్ సప్లైకి అడాప్టర్ అయితే రావడం జరిగింది, 24 volts DC. ఓకే, నేను ఇక్కడ దీని అయితే కనెక్ట్ చేస్తున్నాను. ఇక్కడ మీరు చూడొచ్చు, నేను ఇక్కడ కనెక్ట్ చేయడం జరిగింది. అండ్ మనకి ఇక్కడ పవర్ LED అయితే గ్లో అవుతుంది, చూస్తున్నారు కదా. నేను ఇప్పుడు ఒకసారి మీకు బ్లూటూత్ ద్వారా మొబైల్ అనేది కనెక్ట్ చేసేసి ఒకసారి సాంగ్ అనేది ప్లే చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు, నేను బ్లూటూత్ అయితే కనెక్ట్ చేసుకోవడం జరిగింది. అదేవిధంగా ఇక్కడ మ్యూజిక్ అనేది ప్లే చేస్తున్నాను, మీరు ఇక్కడ అబ్జర్వ్ చేయొచ్చు. చూస్తున్నారు కదా, మనకి వాయిస్ అయితే రావట్లేదు, బట్ మనకి ఊఫర్లో సౌండ్ అయితే వస్తుంది, చూస్తున్నారు కదా. చూస్తున్నారు కదా, మనకి ఓన్లీ బేస్ అయితే వస్తుంది, బట్ మనకి వాయిస్ అనేది రావట్లేదు. ఓకే, నేను ఇక్కడ ఆఫ్ చేస్తున్నాను. సో ఇది ఫ్రెండ్స్ కంప్లైంట్ అనేది. ఓకేనా? సో వీడియో అయితే స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. అదేవిధంగా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న వాళ్ళు ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకొని డైలీ అయితే ఫాలో అవుతుండండి ఫ్రెండ్స్. ఇటువంటి మంచి మంచి కంటెంట్స్ కోసం అయితే బెల్ నోటిఫికేషన్ ఆన్ చేసుకోండి, నోటిఫికేషన్స్ అయితే వస్తుంటాయి మీకు మన వీడియోస్ అనేది. సో ఇప్పుడు మనం దీన్ని కంప్లీట్గా ఓపెన్ చేసి మనకి ప్రాబ్లం ఏంటనేది అయితే చూద్దాం. ఓకేనా? సో నేను దానికోసం ఇక్కడ పవర్ సప్లై అనేది డిస్కనెక్ట్ చేసేస్తున్నాను. ఫస్ట్ ఇక్కడ అడాప్టర్ అనేది ఓపెన్ చేసేసాను నేను. నెక్స్ట్ ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఈ విధంగా ఇక్కడ మీరు బ్యాక్ చూసుకున్నట్లయితే మనకి ఒక చిన్న ప్యానల్ టైప్ అయితే రావడం జరిగింది. మనకి దీంట్లో సంబంధించి ఇక్కడ DC వోల్టేజ్, అదేవిధంగా USB ఆక్స్ ఈ విధంగా రావడం జరిగింది. మనకి దీంట్లోనే బోర్డు కూడా ఉంటుంది. ఆ బోర్డు నుంచే మనకి బేస్ అవుట్పుట్, అదేవిధంగా మనకి ఆడియో అవుట్పుట్ వాయిస్ ఉంటుంది కదా, అది కూడా అయితే వెళ్తుంది. నేను ఒకసారి ఇక్కడ ఓపెన్ చేసి చూస్తాను మనకి ప్రాబ్లం ఈ బోర్డులో ఉందా లేకపోతే స్పీకర్స్ అనేది ఫాల్ట్ ఉన్నాయా అనేది అయితే చూద్దాం మనం. ఓకేనా? నేను ఫస్ట్ అయితే ఈ బోర్డు అనేది ఓపెన్ చేస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మనం దీనికి సంబంధించిన స్క్రూస్ అనేది రిమూవ్ చేయడం జరిగింది. ఇక్కడ నేను ఈ విధంగా పుల్ చేసుకుంటున్నాను. ఇక్కడ మనకి బోర్డు అనేది బయటకు వచ్చేస్తుంది, ఇక్కడ మీరు చూడొచ్చు. ఓకేనా? మనకి కంప్లీట్గా SMD ప్యాకేజ్ అయితే రావడం జరిగింది. మనకి ఇక్కడ దేనికి దానికి సప్లైస్ అనేది, అదేవిధంగా మనకి దేనికి దానికి అవుట్పుట్ ఇన్పుట్ అనేది రాసి అయితే ఉండడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు, మనకి దీని దగ్గర బేస్ అని చెప్పేసి అయితే రాసి, అంటే మనకి వైర్స్ అనేది సబ్ ఊఫర్కి వెళ్తున్నాయి. నెక్స్ట్ ఈ రెండు అనేది మనకి ఇక్కడ లెఫ్ట్ రైట్ స్పీకర్స్కి. ఓకేనా? మనకి ఈ రెండు అనేది స్పీకర్స్. మనకి ఇక్కడ బేస్ అయితే ఓకే ఉంది, బట్ మనకి స్పీకర్స్ అనేది రావట్లేదు. మరి ఇక్కడ నుంచి మనకి వెళ్ళాల్సిన అవుట్పుట్ అనేది వెళ్ళట్లేదా లేకపోతే స్పీకర్స్ అనేది ఫాల్ట్ ఉన్నాయా అనేది మనం ఇప్పుడైతే ఒకసారి చూద్దాం. ఫస్ట్ మనం కంప్లీట్గా స్పీకర్స్ ఓపెన్ చేసే ముందు ఒకసారి ఇక్కడ నుంచి వాయిస్ అవుట్పుట్ అవుతుందా లేదా అనేది అయితే చూద్దాం. ఒక ఎక్స్టర్నల్గా ఒక స్పీకర్ అనేది కనెక్ట్ చేసేసి. ఓకేనా? నేను దానికోసం ఇక్కడ 2 జాకులు అనేది రిమూవ్ చేస్తున్నాను ఫ్రెండ్స్. లేదు అంటే డైరెక్ట్గా మనం ఇక్కడ బ్యాక్ సైడ్ కనెక్ట్ చేసినా సరే సరిపోతుంది. ఓకేనా? మనం ఓపెన్ చేసి ఇక్కడ పిన్స్ని టచ్ చేసినా ఎక్స్టర్నల్ స్పీకర్ సహాయంతో, లేదు అని అంటే ఇక్కడ బ్యాక్ సైడ్ కనెక్ట్ చేసినా సరిపోతుంది. ఓకేనా? ఇక్కడ మీరు చూసుకున్నట్లయితే నేను ఇంకొక వాయిస్ కోసం ఒక స్పీకర్ అయితే తీసుకోవడం జరిగింది ఎక్స్టర్నల్గా కనెక్ట్ చేసుకోవడానికి. ఓకేనా? సో నేను మళ్ళీ ఒకసారి దీన్ని ఆన్ చేసి మ్యూజిక్ అనేది ప్లే చేసి మనకి స్పీకర్ వాయిస్ అవుట్పుట్ ఉంటుంది కదా, ఇక్కడ ఈ ప్లేసెస్లో అయితే ఒకసారి టచ్ చేసి చూద్దాం మనం. ఓకేనా? నేను దానికోసం మళ్ళీ పవర్ సప్లై అయితే కనెక్ట్ చేస్తాను. సో ఇక్కడ నేను పవర్ సప్లై అయితే కనెక్ట్ చేసుకోవడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు, మనకి లైటింగ్ అనేది గ్లో అవుతుంది. ఓకే, సో ఇప్పుడు నేను ఒకసారి మళ్ళీ మొబైల్ సహాయంతో బ్లూటూత్ మ్యూజిక్ అనేది ప్లే చేసి చూస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇక్కడ నేను మ్యూజిక్ అయితే ప్లే చేస్తున్నాను చూడండి. చూస్తున్నాను కదా, మనకి బేస్ అయితే అవుట్పుట్ అయితే వస్తుంది, బట్ మనకి వాయిస్ అనేది రావట్లేదు. సో నేను ఇప్పుడు ఒకసారి ఈ స్పీకర్ వైర్స్ అనేది టచ్ చేసి చూస్తాను ఫ్రెండ్స్. ఇక్కడ మీరు అబ్జర్వ్ చేయండి. సో మనకి స్పీకర్ అవుట్పుట్ అనేది వర్క్ అవుతుంది. నెక్స్ట్ ఇంకో పాయింట్ దగ్గర కూడా చూస్తున్నాను. మనకి 2 అవుట్పుట్ పోర్ట్స్ అనేది అవుట్పుట్ అనేది పర్ఫెక్ట్గా అయితే వస్తుంది, బట్ మనకి స్పీకర్లో అవుట్పుట్ అనేది రావట్లేదు. సో ఇప్పుడు మనం ఒకసారి ఓపెన్ చేసేసిన తర్వాత మనకి ఇక్కడ నుంచి స్పీకర్కి వెళ్ళే వైర్స్ అనేది ప్రాబ్లం ఉన్నాయా లేకపోతే స్పీకర్స్ అనేది ప్రాబ్లం ఉన్నాయా అనేది చూద్దాం. ఓకేనా? నేను ఇక్కడ సాంగ్ అనేది ఆఫ్ చేసేస్తున్నాను. ఓకే, సాంగ్ అనేది ఆఫ్ చేసేసి ఇక్కడ నేను పవర్ సప్లై అనేది డిస్కనెక్ట్ అయితే చేసేస్తున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, డిస్కనెక్ట్ చేసిన తర్వాత మనం ఒకసారి కంప్లీట్గా ఓపెన్ చేసేసి ప్రాబ్లం ఎక్కడ ఉంది అనేది అయితే చూద్దాం. ఇప్పుడు ఇక్కడ మీరు చూడొచ్చు, నేను కంప్లీట్గా పైన ఈ విధంగా మనకి ఒక మెష్ టైప్ వచ్చింది కదా, కంప్లీట్గా అయితే ఓపెన్ చేసుకోవడం జరిగింది. ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు లోపల పార్ట్స్ అనేది చూడొచ్చు. మనకి ఇక్కడ చిన్న కీప్యాడ్ అయితే రావడం జరిగింది, మనకి వాల్యూమ్ అప్ అండ్ డౌన్ మోడ్ సెలెక్ట్ చేసుకోవడానికి. ఓకేనా? దాంతో పాటుగా మనకి ఇక్కడ మీరు చూడొచ్చు, మనకి ఎయిర్ అవుట్ కోసం అయితే రావడం జరిగింది సబ్ ఊఫర్కి సంబంధించి. మనకి ఇక్కడ మీరు చూసుకున్నట్లయితే ఇక్కడ 2 సబ్ ఊఫర్స్ అనేది రావడం జరిగింది. ఓకే,
వాటితో పాటుగా మనకి ఈ విధంగా ఎడ్జ్కి ఒక వాయిస్ కోసం అంటే మిడ్ వాయిస్ కోసం ఒక స్పీకర్, అదేవిధంగా మనకి ఈ లాస్ట్ కూడా ఒక మిడ్ వాయిస్ కోసం ఒక స్పీకర్ అయితే రావడం జరిగింది. మనకి వీటిలో నుంచి రావాల్సిన అవుట్పుట్ మాత్రం రావట్లేదు. ఓకేనా, మనకి ఇక్కడ నుంచి రావాల్సిన బేస్ అవుట్పుట్ అయితే వస్తుంది. మళ్ళీ ఒకసారి మనం ప్లే చేసి చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను ఇక్కడ పవర్ సప్లైని కనెక్ట్ చేసి మళ్ళీ ఒకసారి ప్లే చేస్తున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. సో ఇక్కడ మీరు చూడొచ్చు, వాయిస్ అయితే రావట్లేదు, మనకి బేస్ అయితే వస్తుంది. ఓకేనా, ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. ఓకేనా, మనకి వాయిస్ అయితే రావట్లేదు. మనం ఒకసారి స్పీకర్స్ అనేది ఓపెన్ చేద్దాం ఫ్రెండ్స్. మనకి ఈ సైడ్ స్పీకర్స్కి నాలుగు స్క్రూస్ అయితే రావడం జరిగింది. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. ఓకేనా, ఈ 4 స్క్రూస్ అనేది ఓపెన్ చేసేసినట్లయితే మనకి స్పీకర్ అనేది బయటకు అయితే వచ్చేస్తుంది. సో ఫ్రెండ్స్, ఇక్కడ స్పీకర్ అనేది ఓపెన్ చేసుకున్నాను. అదేవిధంగా మల్టీమీటర్ని బజర్ అనేది సెట్ చేసుకోవడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు. ఓకేనా, ఒకసారి మన స్పీకర్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్, మనకి వర్కింగా కాదా అని చెప్పేసి. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. సో ఇక్కడ మీరు చూడొచ్చు, మనకి ఎటువంటి కంటెంట్ అయితే రావట్లేదు. ఇక్కడ మీరు చూడొచ్చు, మనకి ఎటువంటి కంటెంట్ అనేది రావట్లేదు. సో దాని అర్థం ఏంటి అంటే స్పీకర్స్ అనేది ప్రాబ్లం అయితే ఉండడం జరిగింది. ఓకేనా, సో ఫ్రెండ్స్, ఇప్పుడు మనకి ప్రాబ్లం అయితే కన్ఫామ్ అయితే అయింది. మనకి 2 స్పీకర్స్ అనేది ప్రాబ్లం అయితే ఉండడం జరిగింది. సేమ్ మన ఇటువంటి స్పీకర్స్ అనేది తీసుకొచ్చేసి సేమ్ మనకి ఇక్కడ 2 వైర్స్ కనిపిస్తున్నాయి కదా, రెడ్ బ్లాక్, ఈ 2 కనెక్ట్ చేసేసి మళ్ళీ యథావిధిగా లోపల ఫిట్ చేసుకున్నట్లయితే మనకి బేస్తో పాటు వాయిస్ కూడా అయితే రావడం జరుగుతుంది. ఆల్రెడీ నేను వాయిస్ అనేది మీకు ఎక్స్టర్నల్గా స్పీకర్ పెట్టి చెక్ చేసి చూపించాను కదా, నేను ఇటువంటి ఎక్స్టర్నల్ స్పీకర్ అనేది పెట్టి మీకు ఆల్రెడీ చెక్ చేసి చూపించడం జరిగింది. ఓకేనా, సో మనం సేమ్ స్పీకర్స్ అనేది రిప్లేస్ చేసుకున్నట్లయితే ఈ హోల్లో సరిపోయేటట్టుగా మనకి యథావిధిగా సౌండ్ బార్ అనేది పర్ఫెక్ట్గా వర్కింగ్ కండిషన్లోకి అయితే వచ్చేస్తుంది. ఓకేనా, నేను 2 రిప్లేస్ అనేది చేసుకోవడం జరిగింది, కొత్త స్పీకర్స్ అనేది. ఇక్కడ మీరు చూస్తున్నారు కదా, నేను ఒకసారి సాంగ్ అనేది ప్లే చేసి చూపిస్తాను ఫ్రెండ్స్. ఇక్కడ చూడండి. సో ఫ్రెండ్స్, చూశారు కదా, మనకి కంప్లీట్గా వర్కింగ్ కండిషన్లోకి అయితే వచ్చేసింది. మనకి వాయిస్ బేస్ అనేది పర్ఫెక్ట్గా అయితే వస్తున్నాయి. ఓకేనా, ఇప్పుడు మనం దీన్ని యథావిధిగా ఫిట్ చేసేసి కస్టమర్కి డెలివరీ చేసినట్లయితే సరిపోతుంది. ఓకేనా, సో ఫ్రెండ్స్, వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.